మహా సంక్షోభం గొప్ప శాంతికి దారితీస్తుందని సముద్రాన్ని స్వేచ్ఛ కోసం తుఫాన్లను సృష్టించుకున్నాను. మహా సంక్షోభం గొప్ప శాంతికి దారితీస్తుందని సముద్రాన్ని స్వేచ్ఛ కోసం తుఫాన్లను సృష్టించుకోమన్నాను. నేను అన్నానని కాదు. సుళ్ళు తిరిగి సముద్రం కన్నీళ్ళు నిప్పైనవి, గాలైనవి, ఉప్పెనైనవి. నేను తీరాన లేను, సముద్రంలోనూ లేను. నేను సముద్రంలో ఎందుకు లేను? నేను సముద్రంలోనే ఉన్నాను. నేను సముద్రంతోనే ఉన్నాను. నేను ఇంకా సముద్రాన్ని కాలేకపోతున్నాను. సముద్ర కెరటాలలో ఎగసిన నీటి చుక్కలు ఆకాశంలో ఇంద్రధనుస్సు జెండాలు విసురుతూ వెలుగులై నన్ను కలుసుకున్నప్పుడు నేను తీరాన్ని కాను, నేను ఒంటరిని కాను. సముద్రమే లేకపోతే నేను ఇసుకరేణు. ఇప్పుడు సముద్ర ఖడ్గ దరహాసాన్ని మెరుస్తున్న సముద్రం కత్తి అంచులు. సముద్రం స్వేచ్ఛా పోరాటంలో పాల్గొందామని చైతన్యం పొందిన మట్టిని నాకెదురుగా సముద్రం ఉన్నప్పుడు సముద్రంలాగానే పొంగిపోయాను. సముద్రం ఆదరించి ముంచెత్తి పైకెత్తి జైకొట్టి తీరాన వెళ్ళినప్పుడు ఉప్పొంగిపోయాను. సముద్రం స్వేచ్ఛ కోసం నన్ను ఒరుసుకొని నన్ను పిలుచుకొని మదనపడుతున్నప్పుడు సముద్రానికి స్వేచ్ఛ కావాలని తీరాన స్వేచ్ఛగా తిరుగుతూ యథేచ్ఛగా సముద్రానికే చెప్పాను. సముద్రం మీద స్వారీ చేస్తున్న సముద్రం దొంగలంతా విన్నారు. సముద్రం రహస్యం కాదు, సముద్రం కుట్ర కాదు. సముద్ర సంక్షోభం రహస్యం కాదు, తుఫాను కుట్ర కాదు. సముద్రం స్వేచ్ఛను దోచుకుంటున్న స్వామ్యభావంపై సముద్రంతో కలిసి సంఘర్షణలు దిగాను. భూమిహారులు నన్ను సముద్రంతో పోల్చుకున్నారు. భూమిహారులు నన్ను సముద్రంలో పోల్చుకున్నారు. యుద్ధం నేను ఏ పక్షమో తేల్చుకుంది. బండి కింది కుక్కలా ఈ ప్రపంచాన్ని నడుపుతున్న వాళ్లకు బండిని రాగుతున్నది ఎవరో నేను వేరెత్తి చూపినప్పుడు వాళ్ళ పంటి కింద రాయిలా కనిపించాను నేను. వాళ్ళ కంట్లో ఎగిసిపడిన ధూళిలా కనిపించాను నేను. మనసు లేని కన్నీళ్లు లేవని, మనసు లేని చిరునవ్వు లేదని, సముద్రం లేని తీరం లేదని, సముద్రమే తీరమని గిరిగీసుకొని కూర్చొని సముద్రం గురించి తీరాన ఆలోచిస్తే సరిహద్దు మీద జెండాపాతి సముద్రంతో సంబంధం పెట్టుకుంటే పరసీమ అనుకున్న పదార్థాన్ని కూడా ప్రపంచంలో ముంచెత్తింది సముద్రం. తీరాలు కరిగిపోయి, చిరునామాలు జరిగిపోయి, శత్రువుకు నేను సముద్ర సంభాషణ అని తెలిసిపోయింది. నాది సముద్ర సంస్కృతి అని తెలిసిపోయింది. తీరాలు కరిగిపోయి, చిరునామాలు జరిగిపోయి, శత్రువుకు నేను సముద్ర సంభాషణ అని తెలిసిపోయింది. నాది సముద్ర సంస్కృతి అని తెలిసిపోయింది. నేనే హోరెత్తిన సముద్రాన్ని కాకపోవచ్చు, నేను సముద్రం హోరును. నేను పోటెత్తిన సముద్రం నోరును. నేనే తూర్పు పడవలను తుడిచిపెట్టే, ఉత్తర దర్శనాలను ఉడిచిపెట్టే ఉప్పెనను కాకపోవచ్చు. ఉప్పెనతో పెనవేసుకున్న గీతాన్ని నేను, ఉప్పెనకు సంకేతాన్ని నేను. ఎగసినప్పుడు కెరటమై, విరిగినప్పుడు నీళ్లైన సముద్రం బానిసగా చెమటై ఎదురు తిరిగి నెత్తురవుతుంది. మట్టిలా పడుండి తట్టి లేపితే వ్యవసాయ విప్లవం అవుతుంది. తానే సరుకై, దారై, తెన్నై, ఓడై, చుక్కానై, ఓడిపోయి పరాయిదై, తుఫానై తాను తెలుసుకుంటుంది సముద్రం. తుఫాను నన్ను ముంచెత్తినప్పుడు అది పిలుపు కాదు, సముద్రం నన్ను తనలో కలుపుకోవడం. నేను సముద్రాన్ని అని తెలుసుకోవడం. సముద్రానికి స్వేచ్ఛ లేదు, నాకు స్వేచ్ఛ లేదు. సముద్రం మహా సంక్షోభంలో ఉంది, ఆ సంక్షోభంలో నేనున్నాను. సముద్రం ఆడుపోట్లలోని అలలు నేను, కలలు నేను, కలతలు నేను. గొప్ప శాంతి కోసం మహా సంక్షోభంలో స్వేచ్ఛని కోల్పోయిన సముద్రాన్ని నేను. సముద్రం స్వేచ్ఛలో, సత్యమైన స్వేచ్ఛలో స్వేచ్ఛను వెతుక్కుంటున్న నీటి చుక్కను నేను.